އަޅުގަނޑުމެންގެ ރާއްޖެއަކީ ވެސް ތަފާތު މަސައްކަތްތަކެއް ކުރަމުންދާ، ހާއްސަ ގޮތެއްގަ އަޅުގަނޑުމެންގެ ތެރޭގަ މިއޮންނަނީ މަސްވެރިކަމާ، ފަތުރުވެރިކަމާ، ދެން މިއޮންނަނީ ދަނޑުވެރިކަން. އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑަށް ފުޅާ ކުރެވިދާނެ މަސައްކަތެއް ދަނޑުވެރިކަން. ވަރަށް ގިނަ ބޭފުޅުން ޝަކުވާ ކުރައްވާ ޝަކުވާއެއް، ދަނޑުވެރިކަމުގަ ހާއްސަ ގޮތެއްގަ އުޅުއްވާ ބޭފުޅުން ކުރައްވާ ޝަކުވާއެއް މާކެޓު ނުލިބުން. އެހެންނޫންތޯ؟ ވަރަށް ބޮޑަށް ފާހަގަކުރެވޭ ތިމަންނަމެން ވަރަށް ގިނަ އެއްޗެހި އުފައްދަމޭ، ތައްޔާރު ކުރަމޭ، އެހެންނަމަވެސް އެއްޗެހި ވިކޭނެ ގޮތެއް ނުވޭ. އަބަދުވެސް ދަނޑުވެރިންގެ ޝަކުވާ. މި ޝަކުވާ އެންމެ ފަހުން ބައެއް އެބަ އުޅޭ ނޫންތޯ؟ އެއްބަޔަކީ ވިއްކަވާ ފަރާތް، އަނެއްބަޔަކީ އުފައްދަވާ ފަރާތް. އުފައްދަވާ ފަރާތުން ވިދާޅުވަނީ ތިމަންނަމެންނަކަށް މާކެޓެއް ނެތޭ. މާކެޓުގަ ވިއްކަވާ ބޭފުޅުން ވިދާޅުވަނީ ތިމަންނަމެންނަކަށް ނެތޭ އެއްޗިއްސެއް. އެހެންވީމަ ދެފަރާތުގެ ޝަކުވާ އެބަ އުޅޭ. މީގަ އަޅުގަނޑު ހިތުން އެހެން މައްސަލައެއް ކޮމިއުނިކޭޝަން ނޫނިއްޔާ މިއެތި ބަދަލު ކުރެވޭނެ ނިޒާމެއް މިކަހަލަ ކޮންމެސް މައްސަލަތަކެއް ވެސް އެބަ އުޅޭ. އެހެންނޫންތޯ؟ އަޅުގަނޑު މީގެ އެންމެ ފަހުން މި ޝަކުވާ އަޅުމެންނާ ހަމަޔަށް މި ޝަކުވާ އަންނަ މި ޖެހެނީ އަޅުމެންނަކީ މި އެއްޗިހި ބެލުންތެރިންނާ ހިއްސާ ކުރަމުންދާ ބޭފުޅުންގެ އަޑުތައް އެހެންނޫންތޯ ގެނެސްދޭ ފަރާތްވީމަ އަޅުމެންނާ ހަމަޔަށް އެންމެ ފަހުން މި އައީ ވާކަރަދޫ. ވާކަރަދޫއަކީ ހަމަ ދަނޑުވެރިކަން ފުޅާ ދާއިރާއެއްގަ ކުރަމުންދާ ރަށެއް. އެފަރާތްތަކުން ވެސް މި ބުނަނީ އެމީހުންނަށް އެކަށީގެންވާ މާކެޓެއް ނުލިބޭ ކަމަށް. މިވަގުތުކޮޅު ތެރޭ އަޅުގަނޑު ހަމަ ވާކަރަދޫގެ ދަނޑުވެރިންގެ އަޑު އަޅުގަނޑު ބެލުންތެރިންނާ ހިއްސާކޮށްލާނަން. ތިލަދުންމަތީ ދެކުނުބުރީ ވާކަރަދޫއަކީ ދަނޑުވެރިން ގިނަ ދަނޑުވެރި ރަށެއް. ރާއްޖޭގެ އެހެން ރަށްތަކުގެ ދަނޑުވެރިން އާއްމުކޮށް ހައްދާ ބާވަތްތަކުގެ އިތުރުން، ރާއްޖޭން ބޭރުން ރާއްޖެއަށް އެތެރެކުރާ ތަފާތު ގިނަ ބާވަތްތަކެއް ވާކަރަދޫގެ ދަނޑުވެރިން ހައްދާކަމީ ފާހަގަކޮށްލެވޭ ކަމެއް. އެގޮތުން ލޯންގް ބީންސާ، ޓޮމާޓޯޔާ، ކެޕްސިކަމްއާ، ލޭޑީސް ފިންގާ ފަދަ ތަރުކާރީގެ ތަފާތު ބާވަތްތައް ފާހަގަކޮށްލެވޭ. 1700އެއްހާ މީހުން އާބާދީގާ ހިމެނުނު ނަމަވެސް، މަސްވެރިކަމުގެ އެއްވެސް ހިއްސާއެއް ނެތި، ހަމައެކަނި ދަނޑުވެރިކަމަށް ބަރޯސާވެފާ އޮތް މި ރަށުގެ ދަނޑުވެރިންނަށް އެމީހުން ހައްދާ ބާވަތްތައް މާކެޓް ނުކުރެވޭކަން އެއީ އެ ދަނޑުވެރިންގެ އެންމެ ކަންބޮޑުވާ އެއްކަންތައް. ދަނޑުވެރިން ބުނާ ގޮތުގަ އެމީހުން ހައްދާ ގިނަ ބާވަތްތައް މާކެޓް ކުރެވޭނެ ގޮތެއް ނެތި ހަލާކުވެ ދިޔުމުން ވަރަށް ގިނަ ގެއްލުންތަކެއް އެފަރާތްތަކަށް ދަނީ ލިބެމުން. ހައްދާ ހިތެއް ނުވޭ އެ މާކެޓް ނުލިބޭތީ. 10 ކިލޯ، 15 ކިލޯ ގެންދެފައި ހަމަ ހުރި ގޮތަށް ބަހައްޓަން ޖެހޭ އުކާލަން ހަމަ. ރަށުގަ ހަތަރު ވަރަކަށް މީހުން ހައްދާފިއްޔާ ދެން އެ ރަށުން ބޭރު މާކެޓް ނުލިބިއްޖެ ދެން އެ ޖެހޭނެ ހަމަ އުކާލަން. މިރަށުގަ މައިގަނޑުކޮށް ހައްދާ ބާވަތްތަކުގެ ތެރެއިން މިއުޅެނީ ފަޅޯ، ކެބެޖް، ކިއުކަމްބާ، ދެން ޓޮމާޓޯ، އިތޭ މިރުސް ވެސް ފުދޭވަރަކަށް ހައްދާ. ދެން މިއެއްޗިހި ހެއްދުމުގަ މައިގަނޑު ގޮތުގަ މިރަށު ޖެހޭ ބޮޑު މައްސަލައަކީ މި މާކެޓް ކުރެވޭނެ ގޮތެއް ނެތީމަ އަޅުގަނޑުމެން ހަމައެކަނި ކުޅުދުއްފުށި އެއީ ހަފްތާގެ ހޮނިހިރު ދުވަހަށް އެކަނި މި އިންނަނީ އެރަށަށް ފެރީ. އެހެންވުމުގެ ސަބަބުން އަސްލު ގިނަ ދަނޑުވެރިން އެއްޗިހި ނަހައްދާ މި ދަންނަވާ މާކެޓް ނުލިބޭތީ. އަދި މާކެޓް ހޯދުމަށް ތަފާތު ގޮތްގޮތުން މަސައްކަތް ކުރެވިފާވާ ކަމަށާ، ނަމަވެސް އަދި އެއްވެސް ކޮޅެއް ފެންނަން ނެތްކަމަށް އެފަރާތްތަކުން ބުނޭ. ދެން އަޅުގަނޑު އަމިއްލައަށް ހަމަ ރަށުގަ ވަރަށް ގިނަ ފިހާރަތަކަށް ގޮސް ފިހާރައަށް ލާ، ރަށުން ބޭރަށް ގުޅާ، ރަށުން ބޭރަށް މާކެޓް ލިބޭތޯ ބަލާ، ދެން ރަށުން ބޭރުން ނުލިބޭ ވަރަށް. ތަރުކާރީގެ ބާވަތްތަކުގެ އިތުރުން ފަލަމަޑީގެ ތަފާތު ބާވަތްތައް ފަސޭހައިން ހެދޭ މިރަށުގެ ރައްޔިތުން ބޭނުންވަނީ މިއަށްވުރެ ރަނގަޅަށް މާކެޓް ލިބި، މިމީހުން ހައްދާ ބާވަތްތައް ވިއްކޭނެ ފަސޭހަ މަގެއް ހޯދުން. މަތިއުތުރު ޕްރޮވިންސްގެ ތިލަދުންމަތީ ދެކުނުބުރީ ވާކަރަދޫން އިބްރާހިމް ރަޝީދު، ޓީވީއެމް. ހަފްސީ، ހަމަ ތި މައްސަލަ ދިމާވޭ އިނގޭތޯ. މި ބައެއް ޕްރޮޑަކްޓްތައް އުފައްދާފަ އެއްޗިހި މާކެޓް ކުރެވޭނެ ގޮތްތަކެއް ނެތިގެން ހަމަ އެއްބަޔަކު ޝަކުވާ އަންނައިރު، މާކެޓް ކުރާނެ ހަމަ އޮފީސްތަކެއް، އޮފީސްތަކެކޭ މި ދެންނެވީ ދެން އެކަހަލަ ޖަގަހަތަކެއް ތައްޔާރު ކުރެވި އެބަހުއްޓޭ އިނގޭތޯ. ސާމާނު ނުލިބިގެން. މީގެ އަޅުގަނޑަށް ހަފްސީ ފާހަގަކުރެވުނު އެހެން ކަމެކޭ އިނގޭތޯ. ރިޕޯޓަށް ވިސްނާލާ އަޅުގަނޑަށް އިހްސާސް ކުރެވިގެން ދިޔައީ ހަގީގަތުގަ މާކެޓް އެބަ އިނގޭތޯ. އޮތީ އެންމެ މައްސަލައެއް. އެއްޗެހި ބޭރުކުރުމަށް ދަތުރުފަތުރުގެ ނިޒާމުގެ މައްސަލަ މިއޮތީ. އެއީ ރިޕޯޓް ވެސް އަޅުގަނޑަށް ފާހަގަކުރެވިގެން ދިޔައީ ކުޅުދުއްފުއްޓަށް ހަފްތާއަކު އެންމެ ދަތުރެއް އޮންނަ ވާހަކަ. އެހެންވެއްޖެކަމަށް ވާނެ އެ ވިދާޅުވާ އެއްޗަކީ ހަގީގަތުގަ ޓްރާންސްޕޯޓުގެ މައްސަލަތައް ހުރުމުގެ ސަބަބުން އެ ބޭފުޅުންނަށް އެ އެއްޗެހިތައް ބޭރު ނުކުރެވެނީ. އަޅުގަނޑުމެންގެ ރާއްޖޭގެ އުފައްދާ ވަރަށް ގިނަ ބާވަތްތައް އަދިވެސް ރާއްޖޭން ބޭރުން އެތެރެކުރެވޭ އިނގޭތޯ. ބައްލަވާ އަޅުގަނޑުމެންގެ ކާބަފައިންސުރެން ވެސް މި ތައްޔާރު ކުރަމުން ވަށަމުން އަންނަ ރޯނު. ތީ ދިވެހިންގެ ފަޚުރެކޭ. އިނގޭތޯ. ރާއްޖޭން ބޭރު މިހާރު ކޮންޓޭނަރު އެތެރެ ކުރެވޭ. އެއީ ވަރަށް ފަންގި އެތެރެ ކުރެވޭ. އިނގޭތޯ. ފަންގިވެސް އެތެރެ ކުރެވޭ. ފަންގިވެސް އެތެރެ ކުރޭ. އިނގޭތޯ. އަޅުގަނޑު ދާދި ފަހުން ހަމަ އެ ދިރާސާ މި މައުލޫމާތު ތިބިގެން އަޅުގަނޑުމެން ބެލުންތެރިން ހަމަ އެސް ހިއްސާ ކޮށްލާފަ ވަރަށް ގިނަ ހަމަ ބޮޑެތި ރޯނު. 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 އަނެއްކާ ފަންގީގެ ބަދަލުގަ މިހާރު ތައްޔާރު ކުރެވި ޕްލާސްޓިކުން ހަދާފަ ހުންނަ އެކަހަލަ ސަޓާ ގޮތަށް، ސަޓާ ގޮތަށް ހުރެ ފަންތަކެއް މިހާރު އެބަ އެތެރެ ކުރެވޭ. އިނގޭތޯ. އަނގުރު އަލިފާން އެބަ އެތެރެ ކުރެވޭ. އަނގުރު އެބަ އަލިފާން މި ދެންނެވި އަނގުރު އެބަ އެތެރެ ކުރެވޭ. ނާށިން އަޅުގަނޑުމެން ބޭނުން ހިފަން. އަޅުގަނޑުމެން ދެކެ މިސްތިރިއެއް ވެސް ނުވެސް ނެތް. އެހެންނަމަވެސް ބާބެކިއު ހަދަން ބޭނުން ކުރާ. މިކަހަލަ ވަރަށް ގިނަ އަޅުގަނޑުމެން ކުރީ ޒަމާނުގެ އެ ކާބަފައިން އިރު އެ ތައްޔާރު ކުރި ހަމަ ގިނަ ތަކެތި ރާއްޖޭން ބޭރުން އެބަ އެތެރެ ކުރެވޭ އިނގޭތޯ މިހާރު. މީ ހަގީގަތުގަ އަޅުގަނޑުމެން ވިސްނަން ވެއްޖެ ކަމެއް. މީގަ ކޮބާތޯ މި ދިމާވާ މައްސަލައަކީ؟ އަޅުގަނޑުމެންނަށް މިކަން ނުކުރެވެނީތޯ ނޫނީ އަޅުގަނޑުމެން މި ދަތުރުފަތުރުގަ ކުރިން ތި ފާހަގަކުރެއްވި ގޮތަށް އެއްޗެހި ބަދަލު ނުކުރެވެނީތޯ، ފޯރުވާދޭން ޖެހޭ ހިސާބުތަކަށް ފޯރުވާ ނުދެވެނީތޯ؟ އެހެން އަޅުގަނޑުމެން މި ހަމަ ރާއްޖެތެރެއަށް ގޮސް އުޅޭ، ރަށްރަށަށް ގޮސް އުޅޭ ހަމަ އަޅުގަނޑަށް ވަރަށް ގިނައިން ފެނޭ ރޯނު ވަށާ މީހުން، ފަންގި ވިންނަ މީހުން. އިނގޭތޯ؟ ހަމަ ވަރަށް ގިނައިން ފެނޭ. ހަމަ އެބޭފުޅުން ހަމަ ޝަކުވާ ކުރައްވާ ނާދޭ މި ފަން ނުވިކޭ. ތިމަންނަ ބަލައެއް ނާދޭ ދެއްތޯ؟ ބަލައެއް ނާދޭ. މީގަ ހަމަ ދިރާސާތަކެއް ކުރަން ޖެހޭ. ކޮބާތޯ މައްސަލަޔަކީ؟ ކޮން ހިސާބަކުންތޯ މި ނުވިކެން މި ދިމާވަނީ ދެއްތޯ؟ އަޅުގަނޑު ހަމަ ވަރަށް ޔަގީނާ ގާތަށް އަޅުގަނޑު ދަންނަވާލަން ކެރިދާނެ. ތީއްޗެހި ވިއްކުމަށްޓަކާ މާރުކޭޓު ގޮޅިތަކެއް ހެދިފަ އެބަހުރި. އިނގޭތޯ؟ ހަފްސީ ފާހަގަކުރެއްވި ކަންތައް އަޅުގަނޑަށްވެސް ފާހަގަކުރެއްވުނީ. މި ދެބައި މީހުންގެ ގުޅުން ކުޑައީއޭ. އެކޮޅުން އެއްޗެހި ތައްޔާރު ކުރެވޭއިރު، މިކޮޅުން ވިއްކާނެ މީހުން ތިބި އިރު، މި ދޭތެރޭގަ އެބައުޅޭ ބޮޑު ސިންހަ މާ ކަނޑެއް. އެހެންނޫންތޯ؟ ހުރަސް ކުރެވޭނެ ގޮތްތަކާ. އެވާހަކަ މި ދަންނަވަނީ އަޅުގަނޑު. އިނގޭތޯ؟ މިހާރުގެ ޓެކްނޮލޮޖީގެ އެހީގަ މަސްވެރިންނާ މިއޮއްކަހަލަ ރަނގަޅު ގުޅުމެއް އޮވެއްޖިއްޔާ އަޅުގަނޑު ހިތުން ތިކަން ކުރެވިދާނެ. މަސްވެރިން ވާގޮތަކީ ހަމަ ބާނަމުން ދާއިރު މިހާރު 50، 60، 70، 1 ޓަނު، 2 ޓަނު މިކޮޅުން ތައްޔާރުވަމުން ދާނެ އެއްޗެހި ވިއްކާލަން. ދެއްތޯ؟ މަސްވެރިންނަށް އެބަ އެނގޭ ތިމަންނަމެން މަސްވެރިން މި އަޅުގަނޑު ހިތުން އެމީހުންނަކީ ދަތުރުފަތުރު ކުރާ މީހުން ނޫންތޯ؟ އެމީހުން ދާނެ ނޫންތޯ އެ ތަނަކަށް. މާކެޓް އޮތް ތަނަކަށް އެމީހުން ދާނެ. އެކަ މަސް ވެސް ފެން އޮތް ތަނަކަށް ދާ ބުނާ ގޮތަށް އެމީހުން ދާނީ މާކެޓް އޮންނަ ތަނަކަށް. އެކަމަކު ރަށުގަ ތިބެގެން އެ މަސައްކަތް ކުރާ، ދަނޑުވެރިކަން ކުރާ ބޭފުޅުންނަކަށް ނެތް އެ ފުރުސަތެއް. ތައިލެންޑް މީހުން ވެސް ބުނަނީ ތިމަންނަމެންގެ ގައުމު ކުރިއެރުމުގެ އެންމެ ބޮޑު އެއް ކަމަކީ މުވާސަލާތީ ގުޅުމާ އެއްކަލަ އެއްގައުމަކުން ގުޅާލުމެއް. ތިމަންނަމެން އޭރު ކުރީގެ އެކި ހިސާބުތަކު އުފެއްދި ދަނޑުވެރިކަމުގެ މި ބާވަތްތައް ވެސް ތިމަންނަމެން އެއްތަނުން އަނެއްތަނަށް ވިއްކޭނެ ގޮތްތައް މެދުވެރިވެ އެއްކަލަ މަގުތައް ހަދާ އެއްބަޔަކު އަނެއްބަޔަކަށް މި ގުޅުމުގެ ސަބަބުންނޭ. މީގަ އަޅުގަނޑު ހަމަ އުއްމީދު ކުރެވޭ މިހާރު އިނގޭތޯ އަޅުގަނޑުމެންގެ ގައުމުގަ ވެސް ހަމަ އެފަދަ ފަހި ގޮތްތަކެއް ހަމަޖެހިގެން ދާނެ. ހަމަ ގައިމުވެސް އެ މަޝްރޫއު މިހާރު އޮތީ އިއުލާން ކުރެވި މަސައްކަތް ފެށިފަ އެހެންނޫންތޯ؟ ދަތުރުފަތުރުގެ ނިޒާމަކުން ރާއްޖޭގެ ރަށްތައް ގުޅާލެވުނީމަ. އެ ވިއުގަ އެޅުނީމަ ވަރަށް ބޮޑު ތަން ލުއިވެގެން ދާނެ.